วัสดีครับ สวัสดีพี่น้องนะครับ พบกับบ่าวเดชอีสานคนไกลบ้านครับผม มื้อนี้ลมมีบ่แฮงพี่น้องครับ บ่าวเดชสิมาทดสอบนะครับผม ว่าวหำบินนะครับผม ให้พี่น้องเบิ่งนะครับ บ่ฮู้ว่าสิขึ้นบ่นะครับ บ่ฮู้ว่าลมส่ำนี่มันสิขึ้นได้บ่นะครับผม แต่ก็ย้านพี่น้องถ่าโดนนะครับผม ไปครับ ไปชมกันครับ ขึ้นบ่ขึ้นก็อย่าว่ากันเด้อพี่น้องเด้อ เพราะว่าลมค่อยนะครับ เป็นลมเปลี่ยนทิศเด้อพี่น้อง ปกติลมเพิ่นสิไปทางพุ้น แต่ว่ามื้อนี้นะครับ ลมมาทางนี้พี่น้องนะครับ เชือกบ่าวเดชก็เตรียมไว้ทางพุ้นแล้วนะครับผม เอามาชมกันเลย หำบิน หำบิน ปล่อยว่าวหำบินค่ะพี่น้อง ในเวลา 5 โมงครึ่งนะคะ ของประเทศเกาหลีใต้ค่ะ บ่าวเดชเพิ่นกำลังเตรียมเชือกเตรียมหยังอยู่ค่ะพี่น้อง ให้พี่น้องเบิ่งบรรยากาศนำเด้อค่ะ ต้นไม้ก็เขียวขจีเบิดแล้วพี่น้องเอ้ย คือเป็นแนวนั้น อู้ หำบินสุดยอดเลย ไปแล้วพี่น้อง สูงแล้ว ลมบ่มีแล้ว ลมบ่มีเลยพี่น้อง ลงแล้วนะครับ ลมบ่มี หลัง